नमः ओम रामाय नमः ओम पद्ममालाधराय नमः या सर कैमरामैन यार प्रोपाय नमः ओम इंद्राय नमः ओम इंद्रशीतलाय नमः ओम आह्वाञ्जनेय नमः ओम शांताय नमः ओम शुक्लाम्बराय नमः ओम श्रीयाय नमः ओम भास्कराय नमः ओम बिल्वनिलयाय नमः ओम वरारोहाय नमः ओम शिशुरे नमः ओम सुंदराय नमः ओम उदारांगाय नमः ओम हेमवालिन्ये नमः श्री महालक्ष्मी देवता भ्यो नमः दो माग्रापयामि दो बंदर्षियामि दो ब्रह्मानंद कटाक्षलब्ध भवति ఏం పర్వాలేదు అది అదేమో ఓం సహస్రబ్రహ్మాదేవి సర్వమూలాదాంగరాశ్రమగుంహర్తమేవాపుంధోర్వాదుస్తుపూర్ణాదిని కాండః శేర సముద్ర రాజధానియాం త్రిరంగరామేశ్వరీం దాసే భూత సమస్త దేవవనితాం లోకే గరీబాంగురాం శ్రీమన్మంద కటాక్షలబ్ధవద్బ్రహ్మేంద్ర గంగాధరాం वां त्रैलोक्य कुटुंबिनीं दर्शति जा प्रसन्नमा मम सर्वदा वराङ्कुशोपासमबीजबुद्ध्यां गिरेर्भन्तीङ्गमलासनस्तां बालार्कोटिप्रजो लक्ष्मी प्रजोदयातु सहस्रपरिमा देवी शरमौलादाङ्गुरा सर्वगं हर्तमे भावं भोर्वामुक्तप्रणादिनि काण्डाहत् काण्डात् प्ररोहं देवऋषि परिषप्रि एवानो धूर्वे प्रथम सहस्रेण देवज या सत्रिमिः दियो जोन प्रयोरया सच्चन्त प्रदेन परिज्ञामि अमृतमस्तु महालक्ष्मी महाजनस्वती राजराजेश्वरी देवताभ्यो नमः श्री महागणाधिपति देवताभ्यो नमः नारिकेल खदिलीभरणै वै इला चेयु पिच्चना कुवंदुलु पेटेसि ओम श्रृंगवाक्रम मदह पौर्णम ददाते मदव्योसानेति हेकदा ब्रह्मणो भारवि एकदैवेदमान आयुस्तेजो ददाति उसका अक्षम पर वैसे नमस्कार చేసుకోండి అమ్మ श्री महागणाधिपते नमः नीराजम मन मंत्र पुष्प समर्पयामि ्रेष्ठा नमस्त्रेष्ठा नमो रुद्राय नमस्कार ओम कपिलाय नमः ओम गजगर्णिकाय नमः ओम लंबोदराय नमः ओम मेघनाय नमः ओम मेघनराजाय नमः ओम धूमकेतवे नमः ओम गणादिक्षाय नमः ओम बालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः अग्रे सर्वदेवानां ओम ్రహ్మేంద్రగంగాధరాం बालार्कोटि प्रतिमां त्रिनेत्राम्बजेहमम्बां जगदीश्वरीन्तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसारके चरण्ये त्र्यम्बके देवी नमो अरुणपुतभ्रुत्रमङ्गलः एते माघुं रुद्र अभिदो दिक्षु पिता सहस्रशो वैशाखं मेढहीमहे असभ्यो वसत्पतिनीलग्रीकृशन्नग्रशन्नोदहार्य कुतेनं भूत्वा भूतानि सदृष्टो मृडयातनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेडुषे नमः प्रमुञ्च धन्वनत्वमुभयो रात्रियोद्यां याच्यते अस्तशवः पराता भगवो वप अवतस्य धनुस्वगुं सहस्राक्षसे मेडुषेव आपुरस्य निषङ्गतिः या ते हेतिर्मेडुष्टम अस्ते बभूवते धनुः दयात्मान् विश्वसमयक्ष्मय परिभुजः नमस्ते अश्वायुधायानाधताय दुष्णवे उपाभ्यां मुदधे नमो विरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय नमो नमः ओम जातभेदसे सुनुवाम सोममराती यतो निदहति वेदः सरपरिषदति दुर्घाण विश्वानामेव सिन्धुं दुरिदात्यक्तवतरवरेण्यं भगवो देवस्त्रीमिहि धियो योनप्रयोदया सच्चन्दवर्देन परिज्ञामि अमृतमस्तो अमृतोऽवसरमिहि श्री महालक्ष्मी महादर्शनी श्री महागणाधिपते नमः नारिकेल कदलीबलनैवेद्यं समर्पयामि इला चेयु पिच्चन्दि।
ओम नाय स्वाह ओम नाय स्वाह ओम दानाय स्वाह ओम सहस्र परमादेव हि समूलात दांग्रात ब्रह्महतिमेव अवतोर्वाद प्रणादिनि कांडहत्कां ओम हिरण्यवाक्त्रं ब्रह्मपूर्णं हिरण्यवाक्त्रं ब्रह्मपूर्णं ददा देवदव्योदानेति एकदा ब्रह्मणो भारति एकदेव यजमान आयुस्तेजो ददाति साम्राज्यं भौद्यं स्वराज्यं वैराज्यं पारमेष्टिकं राज्यं महाराज्यमाधिपत्यम् अयं समदपर्यायास्या सार्वभौमस्सार्वायुः ఎడం చేత్తో పట్టుకుని కుడి చేత్తో దేవుడు చేయమా శ్రీ వెంకటేశ్వర స్వామి నేను నీరాజనం సమర్పయ్యామి ఓం రాజక్షరక్షోగణాధిప శ్రీ మహాలక్ష్మీ దేవతాభ్యో నమః సరస్వతీ దేవతాభ్యో నమః ఆత్మ నమస్కారాం సమర్పయ్యామి అపరాధ నమస్కారాం సమర్పయ్యామి సాష్టాంగ నమస్కారాం సమర్పయ్యామి సర్ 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 పట్టుకోండి మీరు కూడా పట్టుకోండి సర్ పట్టు కేంద్రీయ ఆయుష్యేంద్రియ ప్రతిష్టతి డైరెక్టర్ గారు నాకు పర్వాలేదు బోలు ఓకే ఓకే కేంద్రీయ ఆయుష్యేంద్రియ ప్రతిష్టతి ప్రొడ్యూసర్ సర్ ఒక్కసారి థాంక్యూ అదే అసిస్టెంట్ డైరెక్టర్ గారు చెప్పు అందరికీ నమస్కారం అండి. చాందినీ క్రియేషన్స్ పతాకం పైన మా నాగరాజన్య నిర్మిస్తున్న సినిమా ఈ అమృతవర్షిణి. ఫస్ట్ ఆఫ్ ఆల్ ఇద్దరి గురించి మాట్లాడాలండి. అంటే ఈ సినిమాకి వస్తే కనుక మెయిన్ మా ప్రొడ్యూసర్ గారు నాగరాజన్య, దాని తర్వాత మా డైరెక్టర్ గారు శివప్రభు గారు. అంటే వాళ్ళ ప్యాషన్కి మెచ్చుకోవాలండి. అంటే ఒక ప్రొడ్యూసర్గా ఒక చిన్న సినిమా తీద్దామని కాకుండా ఒక మంచి సినిమా తీద్దామని చెప్పి నిలబడే ప్రొడ్యూసర్ మా నాగరాజన్య, అలాగే శివప్రభు గారు. మా డైరెక్టర్ గారు వచ్చిన వెంటనే నాకు సబ్జెక్ట్ 20 మినిట్స్ అండి ఆయన చెప్పింది. ఫెల్ ఇన్ లవ్ విత్ ద సబ్జెక్ట్. అంటే జనరల్గా మనం చెప్తూ ఉంటాం డిఫరెంట్ సబ్జెక్ట్ మనం చెప్తూ ఉంటాం. దిస్ ఇస్ గాట్ అ లాట్ ఆఫ్ ఇంటెన్స్ అండి. ఈ సబ్జెక్ట్ ఇస్ గాట్ అ లాట్ ఆఫ్ ఇంటెన్స్. ఐ ఫెల్ ఇన్ లవ్ విత్ ద సబ్జెక్ట్. చాలా బాగుంది సబ్జెక్ట్. అంటే ఒక జానర్ అని మనం చెప్పలేము, అన్ని అంగుల కలిగి ఉన్న సబ్జెక్ట్ ఇది. సో ఫస్ట్ ఆఫ్ ఆల్ వాళ్ళిద్దరు హార్డ్ వర్క్ కానివ్వండి, లేకపోతే వాళ్ళ ప్యాషన్ టువర్డ్స్ ఫిల్మ్ కానివ్వండి, సబ్జెక్ట్ కంటే ఎక్కువ కూడా ఐ ఫెల్ ఇన్ లవ్ విత్ ద పీపుల్ అనమాట. నాగరాజనే కానీ లేకపోతే మా డైరెక్టర్ శివప్రభు గారు కానివ్వండి, అలాగే మళ్ళీ ఈ సినిమాతో మేఘశ్రీ గారు. అంటే ఐఎమ్ లుకింగ్ ఫార్వర్డ్ టు వర్క్ విత్ హర్ అండి, బికాస్ తను డెడికేషన్ కానివ్వండి అండి. నాకు ఒక కాంపిటీషన్ లాగా ఉంటుందన్నమాట. సో రేపు నాకు తెలీదు, డెఫినెట్గా ఒక పెద్ద హీరోయిన్ అవుతారు, రేపు నాకు డేట్లు ఇస్తారు కూడా నాకు తెలీదు. సో ఇట్స్ గోన్ బి అ హ్యూజ్ ప్రాజెక్ట్, అ వండర్ఫుల్ ప్రాజెక్ట్ అండి. 30 డేస్ మేము చిక్మంగళూరులోనే షూట్ చేయ ఆ ప్రాంతాల్లోనే షూట్ చేయబోతున్నాం. అండ్ అదే కథ వైజ్ వస్తే ఇట్ ఈస్ అ వెరీ లవ్లీ సబ్జెక్ట్. అంటే అన్నీ చెప్పినట్టుగా ఇట్స్ థ్రిల్లర్ కానివ్వండి, లేకపోతే ఎంటర్టైన్మెంట్ కానివ్వండి, లవ్ ఎలిమెంట్ కానివ్వండి, అన్ని అంగులు కలిగి ఉన్న సబ్జెక్ట్. టోటలీ ఇస్ గోన్ బి అ ఫ్యామిలీ ఎంటర్టైనర్ అండి. సో ఐఎమ్ లుకింగ్ ఫార్వర్డ్ ఫర్ దిస్. మీరు అందరి బ్లెస్సింగ్స్ కూడా ఉండాలని నేను కోరుకుంటున్నాను. మా డైరెక్టర్ గారు కానివ్వండి, మా ప్రొడ్యూసర్ గారికి కానివ్వండి,
इधी मंची सक्सेस इव्वालनि चेप्पि नेनु कोरुकुंटू आयन इंकेन्नो सिनिमालु चेयालि अलागे द होल टीम मार्ट को डैरेक्टर सतीश गारु कानिवंडि एव्रीवन इज बीन लाइक अ फैमिली टू मी सो ऐम ब्लेस्ड टू बी अ पार्ट आफ् दिस प्रोजेक्ट మొదటిగా తెలుగు ప్రేక్షకులకు నా నమస్కారం మొదటిగా నా తెలుగు ప్రేక్షకులకు నా నమస్కారం నాకు తెలుగు అంత రాదు మీరు దయచేసి క్షమించండి ద ఫస్ట్ అపాలజీ చేస్తాను ఏం లేదండి ఒక వేరే రకంగా ఒక సినిమా తీయాలని ప్లాన్ చేశాను కన్నడలో చేసి ఒక సినిమా తీయాలని ప్లాన్ చేస్తే ఒక టీం వర్క్లో ప్లాన్ చేస్తాం ఆ టైప్లో మా నాగరాజ్ గారు పరిచయం అయ్యారు సో ఇలా పిక్చర్ అమృతవర్షి అనే టైటిల్ ఉంది ఒక కథ చేశాను అని చెప్తే వై కాన్ టు డూ ఇన్ తెలుగు అని చెప్పారు సో షోర్ చేస్తాం సార్ అని ఇమీడియట్గా ఆయన నాగరాజ్ గారు వచ్చి తారక్ గారికి ఫోన్ చేశారు కమ్యూనికేట్ చేశారు వచ్చాము సారీ ఫస్ట్ టైం మీట్ చేసినప్పుడు వాళ్ళని నేను 40 మినిట్స్ వెయిట్ చేసేసాను సారీ ఫస్ట్ దాని తర్వాత కథ చెప్పాను అంటే నా ఫీల్లో తెలుగు అంత రాదు ఎలా చెప్పాలో అలా కథ చెప్పాను చెప్పిన తర్వాత ఆయనకి మొత్తం లైన్ ఇష్టమైంది టోటలీ ఈస్ వెరీ ఇంప్రెస్డ్ చేస్తాం సార్ అని నెక్స్ట్ సార్ డేట్ అంటే మీరు ఎప్పుడు అడిగితే అప్పుడే డేట్ సార్ అని ప్రొడ్యూసర్ దగ్గర చెప్పేశారు సో ఇమ్మీడియట్ త్వరగా స్టార్ట్ అయ్యింది సో ఈ పిక్చర్ టేక్ ఆఫ్ అవ్వడానికి మంజన్న దెన్ మా తారక్ గారు అందరికీ నన్ను థ్యాంక్స్ చెప్తాను మేఘశ్రీ సో చాలా బాగా మంచి ఆర్టిస్ట్ మనకి ఫోటోషూట్లో తెలిసిపోయింది ఒక కన్నడ సినిమాలో చాలా అద్భుతంగా యాక్ట్ చేసింది సో నాకు ఒక మంచి పేరు దొరికింది అనమాట సో థ్యాంక్ యూ వెరీ మచ్ సార్ స్టోరీ వచ్చి మీరు వస్తే ఇక్కడ ఆర్ఆర్ ఉంటే ఉంటుంది లవ్ అంటే ఉంటుంది ఫ్యామిలీ డ్రామా అంటే ఉంటుంది సో అన్నీ కలుస్తాను ఇట్స్ అ టోటలీ లవ్ బిట్వీన్ హస్బెండ్ అండ్ వైఫ్ అండ్ లవ్ బిట్వీన్ అండ్ ఫాదర్ మదర్ లవ్ బిట్వీన్ అండ్ ఫ్రెండ్స్ ఇలాగే ఉంటుందండి సో ఇట్స్ అ టోటలీ స్క్రీన్ ప్లే సినిమా సో ఆ స్క్రీన్ ప్లేలే స్క్రీన్ ప్లేలో వస్తుందండి ఒకే స్కెడ్యూల్ ఐ విల్ ప్లానింగ్ ఎట్ చిక్మంగళూరు ఈజ్ సరౌండింగ్ ఇట్స్ అ బ్యాంగ్లూర్ వీఆర్ షూటింగ్ ఇన్ తెలుగు అండ్ కన్నడ థ్యాంక్ యూ ఓకే రెడీ గుడ్ మార్నింగ్ అందరికీ నమస్కారం ఫస్ట్లీ ఐఎమ్ వెరీ హ్యాపీ టు బి అ పార్ట్ ఆఫ్ అమృతవర్షిణి అండ్ బికాజ్ నేను కొంచెం కన్నడ ఇండస్ట్రీలో కొంచెం బిజీగా ఉన్నాను సో ఇప్పుడు అగైన్ ఐఎమ్ టర్నింగ్ మై వే టువర్డ్స్ తెలుగు ఇండస్ట్రీ అండ్ ఐఎమ్ వెరీ హ్యాపీ టు వర్క్ విత్ తారక రత్న గారు ఐ థింక్ హీస్ అ వెరీ గుడ్ ఆర్టిస్ట్ అండ్ వీఆర్ ప్లానింగ్ నాట్ ఓన్లీ ఇన్ తెలుగు బట్ ఆల్సో ఇన్ కన్నడ ఫస్ట్ యాక్చువల్లీ నాకు మా డైరెక్టర్ గారు చెప్పింది ఇట్స్ ఎ కన్నడ మూవీ అని తర్వాత ఈ సైడ్ నో యూ ప్లేయింగ్ ఇన్ ఈవెన్ ఇన్ తెలుగు ఐ వాజ్ లైక్ ఓకే ఫైన్ ఐల్ డూ అండ్ ఇన్ దిస్ మూవీ మై క్యారెక్టర్ ఈజ్ ఐఎమ్ ప్లేయింగ్ సైకియాట్రిస్ట్ డాక్టర్ ఐ థింక్ ఇట్స్ అ వెరీ పర్ఫార్మెన్స్ ఓరియంటెడ్ క్యారెక్టర్ ఐ థింక్ నేను చాలా లక్కీ పర్సన్ అని నాకు ఫీల్ అవుతుంది బికాజ్ యాక్టింగ్కి చాలా స్కోప్ ఉన్న క్యారెక్టర్ నాకు దొరికింది సో ఐఎమ్ వెరీ హ్యాపీ అండ్ థ్యాంక్ యూ అందరికి ఇక్కడ వచ్చినందుకు థ్యాంక్ యూ గైస్
కొత్తగా ఫస్ట్ ఇదే ఇదే ఫస్ట్ పిక్చర్ ఎంటర్ అవుతుంది ఇంకా ఇదే ఫస్ట్ బ్యానర్ తారక్ గారితో ఫస్ట్ మూవీ మాది తారక్ గారితో ఫస్ట్ మూవీ అదే ఇంకా ఇలాంటి మూవీ చాలా తీయాలని ఆశ ఉంది చూద్దాం ఈ సినిమా అమృత వర్షన్ టైటిల్ బాగుంది సబ్జెక్ట్ బాగుంది డైరెక్టర్ సబ్జెక్ట్ చెప్పినప్పుడు తెలుగులో తీద్దామని చెప్పి తారకారితో మాట్లాడాక ఓకే అన్నారు దానికి సినిమా సబ్జెక్ట్ అంతా చాలా బాగుంది సినిమా సక్సెస్ అవుతుందని ఆల్మోస్ట్ 19th కూడా కర్ణాటకలో ఓపెనింగ్ ఉంది 20 నుంచి రెగ్యులర్ షూట్ అవుతుంది 2-3 మంత్స్లో సినిమా ఫినిష్ చేసి రిలీజ్కి రెడీ చేయాలనుకుంటున్నాం డైరెక్టర్ శివప్రభు 4 సినిమాలు తీశాడు మంచి డైరెక్టర్ మా ఫ్రెండ్ కూడా దాని గురించి అతను చెప్పగానే మనం ఒప్పుకుని ఈ సినిమా ప్రొడ్యూస్కి రెడీ చేసి చేసాం ఇదే ఫస్ట్ బ్యానర్ మాది థ్యాంక్ యూ సార్ ಎನ್ನೆ ಬಂದಿದ್ರಲ್ಲ ಐ ಥಿಂಕ್ ಎಸ್ಟರ್ಡೇ ಯು ಕೇಮ್ ದಿಸ್ ಇಸ್ ನಾಟ್ ಟುಡೇ ಟುಡೇ ಓಕೆ ಹೈ ಹೈ ಓಕೆ ಆರ್ಕಿಟೆಕ್ಟ್ ಆಹಾ ಆರ್ಕಿಟೆಕ್ಟ್ ಅಂದ್ರಕಿ ನಮಸ್ಕಾರ ನನ್ನ ಹೆಸರು ಚೇ ಸಂಜನಾ ನಾಯ್ಡು ಅನಿ కొత్త విషయం ఏమంటే నాకు చాలా హ్యాపీగా ఉంది రెండో మూవీ మళ్ళీ తెలుగులో చేస్తున్నానని అండ్ ఫస్ట్ థ్యాంక్ చెప్పాలి మా డైరెక్టర్కి శివప్రభు సార్కి అండ్ ఐ వుడ్ లైక్ టు థ్యాంక్ ఫర్ ఈవెన్ ప్రొడ్యూసర్ ఆల్సో అండ్ హోప్ఫుల్ మంచిగా ఇంకా అవుట్పుట్ బాగా వస్తుంది కొత్తగా స్టార్ట్ చేస్తున్నాము మీ అందరిది బ్లెస్సింగ్స్ కావాలని కోరుకుంటాం థ్యాంక్ యూ Gracias.